కృష్ణానదికి వరద ఉధృతి కొనసాగుతోంది. ప్రకాశం బ్యారేజ్ దగ్గర వరద ఉప్పొంగడంతో కరకట్ట వరకు నీరు చేరింది. బ్యారేజ్ ఎగువన లోతట్టు ప్రాంతాల్లో ఉన్న కట్టడాలు, పంట పొలాలు, లంక ప్రాంతాలు నీట మునగడంతో భారీగా నష్టం వాటిల్లింది. ఇక కృష్ణానది వరద ప్రభావిత ప్రాంతాల నుంచి మరింత సమాచారం మా ప్రతినిధి వసంత్ అందిస్తారు. బ్యారేజ్కి వరద ఉధృతి కొనసాగుతోంది. 7 లక్షల క్యూసెక్కుల నీటిని దిగువకు విడుదల చేస్తూ ఉన్నారు. ఇటు ఇరిగేషన్ శాఖ అధికారులు దాదాపుగా ప్రకాశం బ్యారేజ్కి వరద నీరు పోటెత్తడంతో ప్రకాశం బ్యారేజ్కి ఎగువనున్నటువంటి పంట పొలాల్లోకి భారీగా వరద నీరు కూడా చేరుతోంది. ఇక బ్యారేజ్కి ఎగువనున్నటువంటి దాదాపు 38 కట్టడాలు కూడా వరద నీరు చేరడంతో ఇటు అధికారులు మొత్తంగా నోటీసులు జారీ చేశారు. రెవెన్యూ అధికారులు రాత్రంతా పోలీసులతో పాటుగా వీరంతా రాత్రంతా కూడా ఇక్కడికి వచ్చి ప్రజలకు సంబంధించి ఎటువంటి ఇబ్బంది తలెత్తకుండా వారిని అక్కడి నుంచి ఖాళీ చేయించారు. ప్రస్తుతం మనం చూస్తా ఉన్నాం ప్రకాశం బ్యారేజ్కి సంబంధించి ఎగువనున్నటువంటి కట్టడాల్లో కూడా వరద నీరు చేరడంతో వారంతా కూడా ఇక్కడి నుంచి ఖాళీ చేసి వేరే ప్రాంతాలకు తరలి వెళ్ళిపోయారు. కొన్ని ప్రాంతాల్లో ఇల్లు నీట పూర్తిగా మునిగిపోయి కొన్ని గెస్ట్ హౌస్లతో పాటుగా ఆశ్రమాలకు కూడా భారీగా వరద నీరు అయితే చేరింది. ఇక వాటితో పాటు ఎగువనున్నటువంటి దాదాపు వందలాది ఎకరాల్లో పంటలు పూర్తిగా నీట మునిగిపోయాయి. అరటితో పాటుగా ఉద్యానవన వాణిజ్య పంటలు మొత్తం కూడా పూర్తిగా దెబ్బతిన్నాయి. వాటితో పాటు ఇక్కడ ఏవైతే దేవాలయాలు ఆశ్రమాలు ఉన్నాయో వాటిలోకి వరద నీరు చేరడంతో అక్కడి నుంచి వారందరినీ కూడా అధికారులు కూడా ఖాళీ చేయించారు. దాదాపు 7,40,000 క్యూసెక్కుల నీటిని ఇప్పటివరకు దిగువకు విడుదల చేశారు. మరొక 5 లక్షల క్యూసెక్కుల నీరు కూడా వచ్చేటటువంటి అవకాశం ఉందని అధికారులు కూడా అంచనా వేస్తా ఉన్నారు. అయితే ఎగువ రాష్ట్రాల్లో కురుస్తున్నటువంటి వర్షాల దాటికి ఆ తెలంగాణ నుంచి కూడా భారీ ఎత్తున వరద నీరు ప్రకాశం బ్యారేజీకి చేరుతా ఉంది. ఇటు మున్నేరు నుంచి మిగిలినటువంటి అన్ని వాగుల ద్వారా కూడా పెద్ద ఎత్తున వరద నీరు అయితే కృష్ణానదికి వస్తూ ఉంది. ఇక వాటితో పాటు ఎగున్నటువంటి 3 ప్రాజెక్టులకు సంబంధించి శ్రీశైలం, నాగార్జున సాగర్తో పాటుగా పులిచింతల నుంచి కూడా వరద నీటిని మొత్తాన్ని కూడా దిగువకు విడుదల చేసేటటువంటి అవకాశం ఉండటంతో ఆ ప్రాంతాల్లో ఉన్నటువంటి వారందరినీ కూడా అధికారులు ఖాళీ చేయించి పంపించేస్తారు ఉన్నారు. ప్రస్తుతం మనం చూస్తున్నటువంటి ఈ ప్రాంతంలో ప్రకాశం బ్యారేజీకి ఎగున్నటువంటి అన్ని కట్టడాలకు కూడా వరద నీరు చెంది సమీపంలోనే ప్రముఖుల నివాసాలు కూడా ఉన్నాయి. ప్రముఖులకు సంబంధించినటువంటి గెస్ట్ హౌస్లు అలాగే ఆధ్యాత్మిక క్షేత్రాలు, ఆశ్రమాలతో పాటుగా పలు కట్టడాలను కూడా గతంలో నిర్మించారు. వాటిలో కూడా వరద నీరు చేరేటటువంటి అవకాశం ఉందని ఇప్పటికే తాడేపల్లికి సంబంధించినటువంటి రెవెన్యూ అధికారులు నోటీసులు జారీ చేశారు. ప్రతిపక్ష నేత చంద్రబాబు నివాసానికి కూడా ప్రస్తుతం నోటీసులు అంటించారు. అక్కడి ఎవరు కూడా ఉండొద్దు, అక్కడి నుంచి ఖాళీ చేసి వెళ్ళిపోవాలంటూ కూడా ఏవైతే 30కి పైగా కట్టడాల్లో నివాసాలు ఉంటున్నారో వారందరినీ కూడా ఇక్కడి నుంచి తక్షణమే ఖాళీ చేయాలంటూ కూడా ఆదేశాలు జారీ చేశారు. ఇక వాటితో పాటుగా ఇక్కడ ఉన్నటువంటి పంటలకి కాపలాగా ఉన్నటువంటి వారికి సంబంధించి కొన్ని నివాసాలను కూడా ఏర్పాటు చేస్తున్నారు. తాత్కాలికంగా వారిని కూడా ఇక్కడి నుంచి ఖాళీ చేయించి ప్రస్తుతం అయితే పంపించేశారు. అయితే వరద నీరు రాత్రి నుంచి కూడా ప్రకాశం బ్యారేజీకి ఎగువన కరకట్టకు పనిపట్టడంతో ప్రస్తుతం ఇక్కడ పరిస్థితి అయితే ఉద్రిక్తంగా మారింది. పంటలు పూర్తిగా దెబ్బతిన్నాయి. ఉద్యానవన పంటలతో పాటుగా పలు పూలకు సంబంధించినటువంటి గులాబీ పూలతో పాటు లిల్లీ పూలకు సంబంధించినటువంటి పంటలను కూడా ఇక్కడ సాగు చేస్తూ ఉంటారు. ఇవి మొత్తం కూడా వరద నీటితో చిక్కుని ఇక బొప్పాయి పంటలు పూర్తిగా కూడా దెబ్బతిన్నాయి. కందతో పాటుగా మరికొన్ని పంటలు మొత్తం కూడా దెబ్బతినడంతో ప్రస్తుతం అధికారులు కూడా పంట నష్టాన్ని కూడా అంచనా వేసేందుకు రంగంలో దిగారు. ఇటు కృష్ణా, గోదావరి కృష్ణా, గుంటూరు 2 జిల్లాలకి సంబంధించి చూసినటువంటి సందర్భంలో నదీ పరివాహక